মসজিদো নমাজ জমাতে অইতো। মসজিদো জমাতে নমাজ পড়া অইলো ওয়াজিব। আপনারার মসজিদো জমাত অয় নি সাব অকল? অয়। চাইর পাঁচ জনে না তিন চাইর জনে? ও, তিন চাইর জন। আর বাকি যেরা যেরা আছইন, হকল আল্লার মেহেরবানি রুজির ধান্দাত আছে। ঠিক আছে না নি? সব রুজির ধান্দাত। ওয়াজ নসিহতে ইনো কিতার লাগি, ইনো ওয়াজ পড়তে বছর হাইঞ্জাইবার দরকার কিতা? আমরা নমাজি নায়, তে কিওর ওয়াজ ইনো? ঠিক আছে না নি? জমাতে নমাজ পড়া ওয়াজিব, নাইলে আস্তা গাঁওর মানুষ মুনাফিক। আল জামাআতু মিন সুনানিল হুদা, লা ইয়াতাহাইয়াফ আনহা ইল্লাল মুনাফিক। আজান অইলে যে মুসলমানর বাইচ্চাইন দুনিয়াবি কাজে থাকে, জমাতে নমাজ পড়ে না, আদায় করে না, আল্লার নজদিক এরা মুনাফিক। মুনাফিকর দরজা কতখান? জাহান্নামর একবারে নিচর দরজা। তে আস্তা গাঁওর মানুষ জাহান্নামী। এই জাহান্নাম তনে বাঁচার শর্ত অইয়া দাঁড়াইলো, আমরা সব আজান অইলে যুদি জমাতে ধরুকা শরিক অই যাইগি, অউ আল্লায় কইন, "ইন্নাল আবরারা লাফি নাঈম", নেককারর অন্তর্ভুক্ত অইয়া তুমরা সারা গাঁওর মানুষ আল্লাহ রাব্বুল আলামিনর দরবারো হাজির অইবায়, না অইলে দয়ার নজরে ই গাঁওর মানষর বায়দি, এলাকার মানষর বায়দি, দেশর মানষর বায়দি আল্লায় ফিরিয়া চাইতা নায়। ইতা মানুষ আছে নি না নাই? না আমার কথায় গুছা কররা আপনারা? আপনারা কিতা করা? বেটায় গালিয়ার নি? আমি তো গালিয়ার, আমি গালিয়ার নি, হাদিস শরীফে কর। ইনো কেউরে তেল লাগাইয়া ওয়াজ করাত আইছি নি? জি? মাতইন না নে বুলে আইছইন তাইন মনে অয় সামনের বছর তানে কইতে অইতা নায়। আমার ওয়াজে করইয়া কুড়ুল্লা দের, আমি সময় পাইয়ার না। আছে না নি? তের লাগি আল্লার দরবারো শুকরিয়া আদায় করি। জমাতে নমাজ পড়া ওয়াজিব। আইজ্জের সারা এলাকার মানষে ধরুকা নমাজ ত্যাগ করি ফালাই দিলা। পয়লা জিগানি অইবো ইমাম সাবরে। মসজিদর ইমাম সাব যেইন আছইন, "ইমাম সাব, আপনে কইছলা নি?" বুলে, "জি অয়, আমি কইছি।" তাইন বাঁচি যাইবা। জিগাইবা সর্দার সাবরে, "কইছলা নি?" বুলে, "সর্দারি পাইছি, ওই ফাওয়াত নাই আমার। প্যারালাইসিস অইছে নিচে গিয়া। আমি সুসার করতাম পারি না। যতটুকু পর্যন্ত পারইন, আপনে দায়িত্ব আদায় করি, আপনে ডাইরেক্ট কইয়া কইতা, 'এই নমাজো আও না কিতার লাগি?' যেরা নমাজো আইতো না, তারারে পঞ্চায়েতি শাস্তি দিতে। যদি পঞ্চায়েতি হিসাবে ধরুকা শরীয়তর হুকুম ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহির ধরুকা সিদ্ধান্ত মোতাবেক এক অক্তর নমাজ ছাড়লে প্রকাশ্য 25টা বেত তার লাড়িত মারা লাগবো। যদি একদিন দুনা খাইলতো পারে, তে আর বাদ দিবো নি? মাতইন না নে সাব অকল। ই আইন আপনারার মাঝে করবাইন না বাদ দিতা? জি? আমরা মুসলমানর মাঝে আবু হানিফা সাবর মসলকো যেরা আছি, এরার কর্তব্য আমরা ইখান করা দরকার নি না নাই? তা অইলে যদি মাযহাব মানিয়া থাকইন, পাঁচ অক্তর নমাজ আর লগে শাস্তি ধার্য করিলেও অউ মুসলমান সুজা অইবা, আর না অইলে বেনমাজির বায় হাশরর ময়দানর দিন আল্লায় ফিরিয়া চাইতা নায়, অউ এরা অইলো গি লানাতুল্লাহি ওয়াল মালাইকাতি ওয়ান নাসি আজমাইন। এরার উপরে আল্লার টাটা পড়বো। ফিরিস্তা অকলে টাটা অলাইবা। দুনিয়ার মানষে নমাজ পড়ইন না, হুনলে কইবা, "দূর অইতে খবিস অকল।" অউ হকলর মানষরও টাটা পড়বো। অউ টাটায় টাটায় পড়িয়া আল্লাহ রাব্বুল আলামিনে এরারে ধ্বংস করিলাইবো। ই ধ্বংস তনে বাঁচার নাম মুসলমানি। পড়ুকা সুবহানাল্লাহ।